ถนนเส้นนี้ กลางเว็นมีคนย่างผ่าน แต่กลางคืนบ่มีผู้ใดกล้าย่าง คนเฒ่าคนแก่ภาคอีสาน เอิ้นหม่องนี้ว่า เส้นทางผีผ่านนั่นเอง กลางคืนเห็นเงาคน เดินสวนมาแบบบ่กระทบพื้น ย่างแบบเท้าบ่กระทบพื้น บางคนขี่มอเตอร์ไซค์ผ่านหม่องนี้ เครื่องดับ ไฟหาย ทั้งที่น้ำมันเต็มถัง คนที่เคยเห็นเล่าว่า บอกคือกันเบิดว่า เห็นพวกเงาเหล่านั้น บ่มีหน้า บ่มีหัว เดินเรียงรายกันเป็นแถว เหมือนกับว่ารู้ว่าหม่องหั้น ตรงนั้น ไทบ้านบ่กล้าย่างผ่าน บ่กล้าใช้เส้นทางนี้ เพราะเชื่อว่ามันบ่แม่นเส้นทางของคน ถ้าเจอถนนกลางคืนแบบนี้ คุณจะฝืนไปต่อ แล้วให้ย้อนกลับไปหม่องเก่า กดคอมเมนต์ใต้คลิปนี้มา ว่าเจอถนนเส้นแบบนี้ เจอเวลากลางคืนแบบนี้ แล้วคุณผู้ฟังสิไปต่อหรือสิย้อนกลับ คอมเมนต์มาใต้คลิปนี้ ขอบคุณห้องบันทึกเสียงลุงทวนเรคคอร์ด เล่าโดยลุงดมเล่าเรื่องผี ลาทุกท่านไปก่อน สวัสดีครับ